హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు నవంబర్ 8, 2021 హిందీలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వని ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. దీంతోపాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ ఇస్తున్నానండి. దాంట్లో జాయిన్ అవడం వల్ల మీరు ముందే హిందూ పేపర్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి, నా ఛానల్ అప్డేట్స్ అనేవి పొందొచ్చు అనమాట. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి ఫ్యూయల్ ప్రైస్ ఆప్టిక్స్. అంటే ఆప్టిక్ అంటే ఏంటంటే కనపడే అంటే చూసే వస్తువుల్ని మనం ఏదైనా కానీ చూడడానికి ఏదైతే ఉంటో ఆప్టిక్స్ అంటాం అనమాట. ఫ్యూయల్ ప్రైస్ ఆప్టిక్స్ అంటే పెరుగుతున్నటువంటి ఈ యొక్క ఏవైతే ఉన్నాయో మనకు కనపడే ఈ యొక్క రేట్ల గురించి చెప్పే ఆర్టికల్ అనమాట. లివీస్ మస్ట్ బి కట్ ఫర్దర్ టు ఆఫ్సెట్ ద ఎఫెక్ట్ ఆఫ్ ద కంటిన్యూయింగ్ సర్జ్ ఇన్ గ్లోబల్ ఆయిల్ ప్రైసెస్. అంటే ఇప్పుడు వీళ్ళు ఏం చేయాలి అంటే, ఈ లివీస్ అంటే ఏంటి అంటే ఈ యొక్క పన్నులు అనేవి తగ్గించాలి, వాటికి సంబంధించిన వాటిని కట్ చేయాలి. అంటే రాబోయే కాలంలో ఈ యొక్క ఇంటర్నేషనల్ గ్లోబల్గా ఆయిల్ ప్రైసెస్ అనేవి పెరిగే అవకాశం ఉందన్నమాట. వాటిని ఆఫ్సెట్ అంటే వాటిని ఏదైతే ఉందో వాటిని తగ్గించాలి. ఆ యొక్క అంటే పెరిగిన వాటికి అనుగుణంగా ఈ యొక్క రేట్లు పెరగకుండా చూడాలి అంటే వీళ్ళు ఏం చేయాలా, ఈ యొక్క పన్నులు అనేవి తగ్గించాలి అని చెప్తున్నారు అనమాట. The center finally decided last week to relent and act on the advice of monetary policy makers by cutting the excise duty on petrol and diesel by 5 rupees and 10 rupees a litre రెస్పెక్టివ్లీ. అంటే ఇప్పుడు కేంద్ర ప్రభుత్వం అనేది చివరికి ఒక నిర్ణయం తీసుకుందనమాట. అంటే ఈ యొక్క మానిటరీ పాలసీ మేకర్స్ ఎవరైతే ఉన్నారో వాళ్ళ సలహా మేరకు ఈ యొక్క కేంద్రం అనేది ఏం చర్యలు తీసుకుంది అంటే, ఈ యొక్క ఎక్సైజ్ డ్యూటీ అనేది 10 రూపాయలు 5 రూపాయలు అంటే 5 రూపాయలేమో పెట్రోల్ మీద, 10 రూపాయలేమో డీజిల్ మీద తగ్గించడానికి ఒప్పుకొని వాళ్ళు తగ్గించారనమాట. యాక్చువల్గా ఇది ఫస్ట్లో బీజేపీ గవర్నమెంట్ రాకముందు ఈ యొక్క ఎక్సైజ్ డ్యూటీ అనేది 3 రూపాయలు మాత్రమే ఉంది. బీజేపీ ప్రభుత్వం అనేది రోజు పెంచుతూ దాన్ని 31 రూపాయలు పెంచిందనమాట. ఆ పెంచిన 31 రూపాయల నుంచి ఈ యొక్క డీజిల్కి అయితేనేమో 10 రూపాయలు, పెట్రోల్కి అయితేనేమో 5 రూపాయలు తగ్గించడం జరిగిందనమాట. ద డ్యూటీ రిడక్షన్ అనౌన్స్డ్ ఆన్ ద ఈవ్ ఆఫ్ దీపావళి ఇమీడియట్లీ helped lower the retail prices of two-wheel fuel by at least about 5% and 11% respectively. ఈ యొక్క డ్యూటీ రిడక్షన్ అనేది ఎప్పుడు చేశారు అంటే, ఈ యొక్క పండగ కానుకగా ఈ దీవాళి సందర్భంగా ఇవ్వడం అనేది జరిగిందనమాట. ఒక్కసారిగా ఈ రేట్ అనేది తగ్గించడం కారణంగా వీటి యొక్క ఖరీదు అనేది, అంటే ఈ యొక్క పెట్రోల్ ఖరీదు అయితేనో 5%, డీజిల్ ఖరీదు అయితే 11% అనేది తగ్గిపోయినాయి అనమాట. అండ్ ఆన్ ద గవర్నమెంట్స్ arguing more than 20 states and union territories also reduced the VAT levied on the fuel products, thereby enhancing the relief provided to consumers from record pump prices. అంటే ఇప్పుడు కేంద్ర ప్రభుత్వం ఏం చేసింది, వాళ్ళ రేట్లు తగ్గించగానే ఒక 20 రాష్ట్రాలని, కేంద్ర పాలిత ప్రాంతాలని, ఇంకా వీళ్ళు ఏంటంటే కొంతవరకు అనమాట, అంటే కొంతవరకు వాళ్ళని కోరిక అనమాట. వాళ్ళని కోరారు ఏమని, మీరు కూడా వ్యాట్ ట్యాక్సెస్ ఏవైతే ఉన్నాయో ఈ యొక్క ఫ్యూయల్ ప్రొడక్ట్స్ మీద వేసేటువంటి వాల్యూ యాడెడ్ ట్యాక్స్ ఏదైతే ఉందో దాన్ని తగ్గించాలి. దాని కారణంగా ఈ యొక్క అంటే వినియోగదారులు ఎవరైతే కన్జ్యూమర్స్ ఉన్నారో వాళ్ళకి రికార్డ్ పంప్ ప్రైస్ అనేవి కొంతవరకు వాళ్ళకి ఉపశమనం కలిగించినట్టు అవుతుంది. వైల్ ద సెంటర్ అసర్టెడ్ దట్ ద decision was to impart a fillip to the reviving economy as well as easing inflationary pressure. The political significance of its timing was hard to overlook, coming a day after the ruling BJP suffered electoral reverses in some legislative parliamentary bypolls. అంటే ఇప్పుడు ఈ సెంటర్ అనేది ఈ యొక్క ఆమోదం అనేది ఎప్పుడు తెలిపింది, ఈ డెసిషన్ ఎప్పుడు తెలిపింది అంటే, ఈ యొక్క ఎకానమీని పునరుద్ధరించడానికో, ఎకానమీకి ఫిలిప్ అనమాట, అంటే ఉద్దీపన ఇవ్వడానికి వచ్చేసిన అంశం అయితే కాదనమాట. అంటే ఇన్ఫ్లేషన్ ప్రెజర్ పెరుగుతుందన్న కారణంగా వీళ్ళు తగ్గించలేదనమాట. కానీ రాజకీయపరమైనటువంటి ప్రాముఖ్యత కలిగినటువంటి అంశం అనేది మనం పక్కన పెట్టలేమన్నమాట. రాజకీయ పరంగానే వీళ్ళు మార్పులు తీసుకొచ్చారు. ఎందుకని బీజేపీ అనేది ఎలక్టరల్గా మనకు ఈ యొక్క అంటే ఓటింగ్ పరంగాను ఓట్ బ్యాంక్ అనేది పూర్తిగా దెబ్బతిందనమాట. కొన్ని లెజిస్లేటివ్ కావచ్చు, పార్లమెంటరీ బైపోల్స్ అనేవి జరిగినాయి. దాంట్లో వీళ్ళకు ఆశాజనకంగా ఊహించినన్ని ఓట్లు అనేవి పడలేదు. కాబట్టి ప్రజల్లో అవినీతి అంటే అవినీతి కాదు, ప్రజల్లో ఈ యొక్క పార్టీ మీద ఉన్న వ్యతిరేకతను తగ్గించడానికి వీళ్ళు నిర్ణయం తీసుకున్నారనమాట. ద గవర్నమెంట్ వాజ్ keen to make political capital out of its belated reduction of levies was made obvious 2 days later when it sought to call out the states almost all ruled by opposition parties that were yet to make commensurate VAT reductions.
అంటే ఇప్పుడు ఈ గవర్నమెంట్ అనేది ఏం చేసింది, ఈ యొక్క పొలిటికల్ క్యాపిటల్గా వాళ్ళు మారడానికి వీళ్ళు ఏంటంటే చాలా నిదానంగా బిలేటెడ్గా తీసుకున్నటువంటి ఈ యొక్క రిడక్షన్ ఏవైతే ఈ ట్యాక్స్లు ఉపసంహరించాలని సంబంధించినటువంటి ఈ నిర్ణయానికి అనుగుణంగా వీళ్ళు ఏం చేశారంటే 2 రోజుల తర్వాత అన్ని రాష్ట్ర ప్రభుత్వాలు ఎవరైతే వాళ్ళ యొక్క అపోజిషన్ పార్టీస్ అంటే బీజేపీ అధికారంలో లేని ఈ యొక్క రాష్ట్ర ప్రభుత్వాలని వాళ్ళందరినీ కూడా ఒక చోట కేంద్రీకృతం చేసి ఈ యొక్క వ్యాట్కి సంబంధించినటువంటి ఏవైతే రేట్లు అనేవి తగ్గించాలి అని చెప్పేసి కోరారనమాట. With a clutch of crucial state elections, including the prized UP Assembly due early next year, the BJP is keen to resign control of the narrative, especially given the heightened public concern over inflation and surge in fuel prices. అంటే ఇంకా రాబోయే కాలంలో కొన్ని రాష్ట్రాలకి అంటే ప్రధానమైనటువంటి రాష్ట్రాలు ఏవైతే ఉన్నాయో ఉత్తరప్రదేశ్ లాంటి చాలా విలువైనటువంటి రాష్ట్రం కూడా అసెంబ్లీ ఎలక్షన్లోకి నెక్స్ట్ ఇయర్ వెళ్ళబోతుంది అనమాట. సో బీజేపీ అనేది ఇప్పుడు చాలా వరకు వాళ్ళ యొక్క ఏదైతే ఆధిపత్యం అనేది కొనసాగించాలి. ఈ ఆధిపత్యాన్ని కొనసాగించాలంటే ఈ యొక్క అంటే ఎక్కువ స్థాయిలో ప్రజలను ఇబ్బంది పెడుతున్నటువంటి ఆందోళన కలిగించే అంశం ఏంటంటే ఇన్ఫ్లేషన్ అనమాట. ఈ యొక్క రేట్లు పెరగటం ఒకటి, దాంతోపాటు ఫ్యూయల్ ప్రైసెస్ యొక్క ఉప్పొంగటం అనమాట, సర్జ్ అనమాట. అంటే ఎదుగుదల అనేది చాలా ఇబ్బందిగా ఉంది కాబట్టి దాని మీద వీళ్ళు దృష్టి కేంద్రీకరించారనమాట. యాజ్ ఫార్ యాజ్ ఎకానమీ ఈజ్ కన్సర్న్డ్, the reduction in fuel bills is bound to have a salutary impact on inflation, as diesel is the main fuel for fraud carriage and impacts the cost of everything requiring to be ట్రాన్స్పోర్టెడ్. సో ఇప్పుడు మనకు ఈ యొక్క ఎకానమీని దృష్టిలో పెట్టుకొని ఈ యొక్క ఫ్యూయల్ బిల్స్ అనేవి చాలా వరకు ముఖ్యమైనటువంటి అంశాలు అనమాట. శాల్యూటరీ ఇంపాక్ట్ అనమాట. చాలా వరకు ఈ యొక్క ప్రభావవంతమైనటువంటి ఈ యొక్క తేడా అనేది కనపడుతుంది అనమాట. ఈ యొక్క ఇన్ఫ్లేషన్ డీజిల్ అనేది అంటే డీజిల్ రేట్లు పెరగడం కారణంగా ఏమవుతుందంటే ఈ యొక్క ఫ్యూయల్కి సంబంధించినటువంటి ఫ్రాడ్ ఛార్జెస్ అనమాట. అంటే సరుకును మోసుకెళ్లే రేట్లు ఏవైతే ఉన్నాయో అవి ఒక్కసారిగా పెరిగే అవకాశం ఉంటుంది అనమాట ఫ్యూయల్ ప్రైసెస్ పెరిగితే. సో దాని కారణంగా ఇప్పుడు ఈ ట్రాన్స్పోర్ట్ కాస్ట్ అనేది తగ్గిపోద్ది అనమాట. ది సాఫ్టనింగ్ ఇన్ ట్రాన్స్పోర్టేషన్ కాస్ట్ out to provide some cushion to the manufacturing sector, which has had to cope with surging import prices at a time when demand is still 10 years. అంటే ఇప్పుడు ఈ యొక్క ట్రాన్స్పోర్టేషన్ కాస్ట్ తగ్గించడం వల్ల మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీకి కూడా కొంతవరకు సహాయం చేసిన వాళ్ళు అవుతారు, కొంతవరకు ఇది ఉపయోగపడే విధంగా ఉంటుందన్నమాట. ఏదైతే ఈ యొక్క ఇన్పుట్ ప్రైసెస్ అనేవి అంటే ఈ యొక్క మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీలో ఏదైతే రా మెటీరియల్ ఖర్చు అనేది చాలా వరకు పెరిగిపోతుందన్నమాట. దాన్ని ఎదుర్కోవడానికి సరిపోయే విధంగా ఉంటుంది. అంటే డిమాండ్ అనేది కొంతవరకు పల్చగా 10 years అంటే బలహీనంగా పల్చగా ఉన్నప్పటికీ కూడా ఈ యొక్క రేట్లు తగ్గడం అనేది కొంత ఆశాపవంతమైనటువంటి విధానం అనమాట. ద ఎడిషనల్ క్యాష్ లెఫ్ట్ ఇన్ ద వ్యాలెట్ ఆఫ్ కన్జ్యూమర్స్ మే ఆల్సో ప్రొవైడ్ ఏ స్మాల్ bump in consumption through the durability of this stimulus will hinge on how global oil prices behave in the coming weeks and months. అంటే ఇప్పుడు మనకు ఏదైతే ఉందో ఇప్పుడు ఎడిషనల్ క్యాష్ అనేది లెఫ్ట్ అవుతుంది. అంటే ఇప్పుడు ఇంతకుముందు 10 రూపాయలు డీజిల్ కొట్టిస్తే 10 రూపాయలకు ఎక్కువ పడేది, ఆ 10 రూపాయలు అనేది మిగిలిపోతుంది అనమాట. సో దీని కారణంగా ఈ యొక్క కన్జ్యూమర్స్ కొంతవరకు సహాయం అవుతుంది అనమాట ఈ తగ్గిపోయినటువంటి. దాంతోపాటు ఈ డ్యూరబిలిటీ ఆఫ్ అంటే ఏదైతే ఈ విధానాన్ని కొనసాగించాలో, డ్యూరబిలిటీ అంటే ఎక్కువ కాలం మన్నిక కొనసాగిస్తే కనుక ఈ యొక్క స్టిమ్యులస్ అనేది ఈ ఉద్దీపన పథకం అనేది కొంతవరకు ఈ గ్లోబల్ ఆయిల్ ప్రైసెస్ వల్ల ఒకవేళ వాడి యొక్క విధానం ఎలా బిహేవ్ అనమాట, అవి ఎలా ఉన్నప్పటికీ కూడా రాబోయే వారాల నెలల్లో ఈ గ్లోబల్ ఆయిల్ ప్రైసెస్ ఎలా ఉంటే మనం చెప్పలేము. అవి పెరిగినా తగ్గినా కానీ దాని ఈ యొక్క ఉద్దీపన కారణంగా వీటి యొక్క ప్రభావం అనేది సామాన్యుల మీద పడదనమాట. గ్లోబల్ ఆయిల్ ప్రైసెస్ హ్యావ్ బీన్ ఆన్ ఏ boil this year, and the World Bank Group projected last month that average crude prices would end 2021 with gain of about 70%. అంటే గ్లోబల్ ఆయిల్ ప్రైసెస్ అనేవి మనం ఈ సంవత్సరంలో చూసుకుంటే ఈ యొక్క వరల్డ్ బ్యాంక్ గ్రూప్ అనేది వాళ్ళు చెప్పిన అంశం ప్రకారం, వాళ్ళు చెప్పిన దాని ప్రకారం ఏంటంటే లాస్ట్ మంత్ ఏం చెప్పారంటే యావరేజ్ క్రూడ్ ఆయిల్ ప్రైసెస్ అనేవి ఈ 2021లో దగ్గర 70% పెరిగినాయి అని చెప్పేసి వాళ్ళు చెప్పారనమాట. విత్ ద ఇండియన్ క్రూడ్ బాస్కెట్ హ్యావింగ్ రైజన్ అండ్ యావరేజ్ ఆల్మోస్ట్ 62% in the 10 months through October, and the historical trend surging a firming of prices towards the year end when the northern hemisphere's winter usually pushes up energy demand. There is a real risk that Indian refineries may be left with
లిటిల్ ఆప్షన్ బట్ టు కంటిన్యూ రైజింగ్ రీటైల్ ప్రైసెస్. అంటే ఇప్పుడు మనం కనుక మన భారతదేశంలో కనుక చూసుకుంటే ఈ గడిచిన 10 నెలల్లో ఈ యొక్క ఆయిల్ ప్రైసెస్ యావరేజ్గా 62% అనేది పెరిగిపోయింది. సో మనకి ఈ యొక్క చారిత్రాత్మకంగా ఈ యొక్క విధానం అనేది చూసుకుంటే ఇంత ఎక్కువ మొత్తంలో ఎప్పుడు పెరగలేదన్నమాట. ఈ ఇయర్ ఎండ్కి వచ్చేసరికి ఈ యొక్క నార్దర్న్ హెమిస్ఫియర్ కావచ్చు, వింటర్ కావచ్చు, ఇవన్నీ కారణాల కారణంగా ఈ డిమాండ్ అనేది కొంతవరకు ఏంటంటే సమస్యాత్మకంగా ఉంటుందన్నమాట. ఈ రిఫైనరీస్కి సంబంధించినటువంటి ఇవన్నీ కూడా రాబోయే కాలంలో ఈ యొక్క రీటైల్ ప్రైసెస్ అనేవి ఎదుగుదల అవడానికి పెరగడానికి కారణం అవుతాయి అన్నమాట. The owners would then be again on the center to make further cuts to the duty it had raised last year. అంటే ఇప్పుడు ఈ యొక్క ఓనర్స్ ఈ బాధ్యత అంతా ఈ రేట్లు పెరిగితే ఆ రేట్లు తగ్గించాల్సిన బాధ్యత ఎవరి మీద ఉంటుందంటే మళ్ళీ కేంద్ర ప్రభుత్వం మీదే ఉంటుందన్నమాట. సో ఈ యొక్క లాస్ట్ ఇయర్ ఏదైతే వాళ్ళు డ్యూటీ ప్రైస్ హైక్ చేశారో, పెంచారో వాటిని సంబంధించి వాటిని తగ్గించాలన్నమాట. స్టేట్స్ రన్ బై అదర్ పార్టీస్ షుడ్ టేక్ ద క్యూ ఫ్రమ్ తమిళనాడు అండ్ పంజాబ్ అండ్ బ్రింగ్ డౌన్ ద prices at the outlets and not hold back for political or revenue reasons. అంటే ఇప్పుడు రాష్ట్రాలు ఏవైతే ఉన్నాయో అంటే బీజేపీ కాకుండా వేరే పార్టీలు పరిపాలిస్తున్నటువంటి రాష్ట్రాలన్నీ కూడా వాళ్ళు ఒక అంటే వాళ్ళ యొక్క ఏదైతే ఉందో తమిళనాడు, పంజాబ్ వాళ్ళు తీసుకున్న నిర్ణయాల ఆధారితంగా వీళ్ళు కూడా కొన్ని నిర్ణయాలు అనేవి తీసుకోవాలి. తమిళనాడు, పంజాబ్ అనేవి వాళ్ళు పెట్రోల్ డీజిల్ రేట్లు అనేవి తగ్గించేశారనమాట. అలానే వీళ్ళు కూడా తగ్గిస్తే బాగుంటుంది. రాజకీయపరమైన ఆదాయపరమైన కారణాలు చూపించి ఆ రేట్లు తగ్గించకుండా అలానే కొనసాగించకుండా లేకపోతే పెంచకుండా వీళ్ళు ఏం చేయాలంటే ఆ రేట్లను తగ్గిస్తే బాగుంటుంది అని చెప్తున్నాను అనమాట. ఏం లేదండి, ఈ యొక్క ఫ్యూయల్ ప్రైసెస్ అనేవి ఒక ₹5 దీపావళి ముందు రోజున ఒక ₹5 అయితే పెట్రోల్ మీద, ₹10 డీజిల్ మీద తగ్గించడం జరిగింది. ఇది ఏంటి, ఈ యొక్క ఏదైతే మానిటరీ పాలసీ కమిటీ ఏదైతే ఉందో వాళ్ళు చెప్పినటువంటి నిర్ణయానికి అనుగుణంగా రేట్లు తగ్గించడం అనేది జరిగిందనమాట. కానీ ఈ తగ్గింపు అనేది ఎప్పుడు జరిగిందంటే బీజేపీ పాలిత ప్రాంతాల్లో అంటే బీజేపీ ఈ యొక్క మధ్యకాలంలో బైపోల్స్కి వెళ్ళిందనమాట. దాంట్లో వాళ్ళకు ఓట్లు అనేవి సరిగా అనుకూలంగా పడలేదు. దాని కారణంగా ఆ ఓట్లు పోతాయి. రాబోయే కాలంలో యూపీలో ఎలక్షన్స్ ఉన్నాయి, పంజాబ్లో ఎలక్షన్స్ ఉన్నాయి. ఈ యొక్క అంటే మేజర్గా ఏదైతే ఉన్నాయో రాష్ట్రాల్లో ఎలక్షన్స్ ఉన్నాయి కాబట్టి ఆ రాష్ట్రాలకు అనుగుణంగా ఉండే విధంగా చర్యలు తీసుకోవాలని చెప్పేసి వీళ్ళు రేట్లు తగ్గించడం జరిగిందన్నమాట. అలానే ఇప్పుడు ఏదైతే కేంద్ర ప్రభుత్వం ఒక నిర్ణయం తీసుకుంది, ఈ నిర్ణయాన్ని ఇలాగే కొనసాగిస్తూ రాబోయే కాలంలో ఈ యొక్క అంతర్జాతీయ మార్కెట్లో ఫ్యూయల్ ప్రైసెస్ పెరిగినా ఆ యొక్క ప్రభావం అనేది ఈ యొక్క దేశీయ మార్కెట్లో పడకుండా దాంతోపాటు రాష్ట్ర ప్రభుత్వాలు కూడా ఈ యొక్క వ్యాట్ ట్యాక్స్ అనేది తగ్గిస్తే ఈ యొక్క ప్రజలకు కొంతవరకు సహాయం చేసినట్టు, ఆర్థికంగా వాళ్ళని చేయూత ఇచ్చినట్టు, దాంతోపాటు ఎకానమీని కూడా కొంతవరకు బాగు చేసినట్టు ఉంటుంది అని చెప్తున్నాను అనమాట. ఇక నెక్స్ట్ ఆర్టికల్స్ వచ్చేసి రెబల్స్ అండ్ రూలర్స్. అంటే రెబల్స్ అంటే ఎవరు అంటే వ్యతిరేకులు, రూలర్స్ అంటే పరిపాలించేవాళ్ళు. రెబల్స్ అంటే తిరుగుబాటుదారులు, పరిపాలించేవాళ్ళు అనమాట. ద ఇథియోపియన్ గవర్నమెంట్ అండ్ ద మిలిటీషియాసం మస్ట్ ఎండ్ ద ఫైటింగ్ అండ్ బిగిన్ టాకింగ్. అంటే ఇప్పుడు ఏదైతే ఇథియోపియన్ గవర్నమెంట్ కావచ్చు, ఈ యొక్క మిలిటరీ అంటే ఇథియోపియాకి వ్యతిరేకంగా ఉన్నటువంటి సాయుధ బలగాలు ఏవైతే ఉన్నాయో మిలిటీషియా అంటాం వాటిని. మిలిటీషియాస్ అనేవి వాళ్ళు యుద్ధాన్ని ఆపాలి, ఒకళ్ళ మధ్య ఒకళ్ళు జరుగుతున్నటువంటి ఈ యొక్క పోరాటాన్ని ఆపి ఏం చేయాలి, చర్చల్లోకి రావాలి అని చెప్తున్నాను అనమాట. ఇథియోపియన్ ప్రైమ్ మినిస్టర్ అబే అహ్మద్ ఇయర్ లాంగ్ వార్ ఆన్ ద రెబల్స్ ఇన్ ద నార్దర్న్ టిగ్రీ రీజియన్ threatens to pull the whole country into a deadly civil war between the federal troops and several ethnic militia. అంటే ఇప్పుడు మనకు ఈ యొక్క ఇథియోపియా ప్రైమ్ మినిస్టర్ అయినటువంటి అబే అహ్మద్ అనే అతను గడిచిన సంవత్సరంగా ఒక ఇయర్ కాలంగా ఈ యొక్క రెబల్స్ మీద ఈ యొక్క నార్దర్న్ టిగ్రీ రీజియన్లో ఉన్నటువంటి ఈ యొక్క వ్యతిరేకులు ఎవరైతే ఉన్నారో వాళ్ళ మీద యుద్ధం ప్రకటించాడనమాట. అది ఎలా ఉంది అంటే పూర్తిగా ఈ దేశాన్ని మొత్తాన్ని థ్రెటనింగ్ అనమాట, ప్రమాదంలో పడేసే విధంగాను డెడ్లీ సివిల్ వార్ అనమాట. అంటే ఈ యొక్క అంతం కాని ఒక ఏదైతే ఉందో పౌర యుద్ధంలాగా తయారయ్యే విధంగా ఎవరెవరికి, ఫెడరల్ ట్రూప్స్, ఆ దేశానికి సంబంధించినటువంటి ఫెడరల్ ట్రూప్స్కి ఈ యొక్క సెవరల్ ఎథనిక్ అనమాట అంటే జాతిపరమైనటువంటి ఈ యొక్క తిరుగుబాటుదారులు మిలిటీషియా సాయుధ బలగాలకు మధ్య జరుగుతున్నటువంటి ఒక పెద్ద పౌర యుద్ధంలాగా తయారైందనమాట. వెన్ ద వార్ బిగన్ మిస్టర్ అబే ఏ నోబెల్ ప్రైజ్ లారెంట్ వాంటెడ్ టు హోస్ట్ ద టిగ్రీ పీపుల్స్ లిబరేషన్ ఫ్రంట్ TPLF, an ethnic paramilitary group turned political party in Tigray and install a friendly regional government. అంటే ఈ యొక్క యుద్ధం మొదలైనటువంటి సమయంలో ఈ యొక్క అబే ఎవరైతే ఉన్నారో ఇప్పుడు ప్రస్తుతం అధికారంలో ఉన్నటువంటి వ్యక్తి ఈ నోబెల్ ప్రైజ్ రావాలంటే అనమాట. అంటే ఈయన నోబెల్ ప్రైజ్ని స్వీకరించినటువంటి వ్యక్తి అనమాట. ఆయన ఏం చేశారంటే టిగ్రీ పీపుల్స్ లిబరేషన్ ఫ్రంట్ అనేది TPLF అనేదాన్ని పూర్తిగా బహిష్కరించాడనమాట. ఇది జాతిపరమైనటువంటి పారామిలిటరీ అనమాట, అంటే సాయుధ బలగాలు కలిగినటువంటి ఒక గ్రూప్ అనమాట. అది ఎలా మారిపోయింది అంటే పొలిటికల్ పార్టీగా మారిపోయింది. ఒకప్పుడేమో సాయుధ బలగాలటువంటి గ్రూప్ అనేది రాజకీయ పార్టీగా మారిపోయింది అనమాట. ఎక్కడ ఈ టిగ్రీ ప్రాంతంలో.
సో అది మారిపోయి ఒక ఫ్రెండ్లీ రీజనల్ గవర్నమెంట్గా ఏర్పడిందనమాట. అలాంటి దాన్ని ఆయన బహిష్కరించాడు. వెన్ ఏ మంత్ హీ మెట్ హీస్ ఆబ్జెక్టివ్స్ అండ్ డిక్లేర్డ్ దట్ మేజర్ కంబాట్ ఆపరేషన్స్ వర్ ఓవర్. సో వితిన్ ఏ మంత్ అంటే వితిన్ ఒక నెల కాలంలోనే, వితిన్ ఏ మంత్ అనమాట, ఒక నెల రోజుల్లోనే అది బహిష్కరించిన తర్వాత ఆయన ఏవైతే ఆయన లక్ష్యాలు చేరుకున్నాడని చెప్పేసి ఈ యొక్క కంబాట్ ఆపరేషన్స్ ఏవైతే ఉన్నాయో, మేజర్ కంబాట్ ఆపరేషన్స్ అనేవి పూర్తిగా అంతమందినే అయిపోయినాయని చెప్పేసి చెప్పాడు అనమాట. బట్ రిటైనింగ్ కంట్రోల్ ఓవర్ ఏ రెబలియస్ రీజియన్ వాజ్ హార్డర్ దాన్ ఓస్టింగ్ ద రెబల్స్. కానీ అక్కడ ఏదైతే ఉందో వాళ్ళ యొక్క అధికారాన్ని చేజిక్కించుకోవటం, ఆ యొక్క రెబిలియస్ అనమాట రీజియన్ అనమాట, అంటే తిరుగుబాటుతో కూడినటువంటి ఆ ప్రాంతాన్ని చేజిక్కించుకోవడం అనేది ఆ పార్టీని బహిష్కరించినంత, ఆ రెబల్స్ని బహిష్కరించినంత ఈజీ కాకుండా పోయిందనమాట. మోర్ ఓవర్ మిస్టర్ అబే సీమ్ టు హ్యావ్ ఓవర్లుక్డ్ టిగ్రీస్ కాంప్లెక్స్ హిస్టరీ. అంటే ఇక్కడ మనం బాగా గుర్తించాల్సింది ఏంటంటే, మోర్ ఓవర్ బాగా దీనికన్నా మించి గుర్తించాల్సింది ఏంటంటే, ఈ అబే అనే అతను ఎవరైతే ఉన్నాడో అతను ఓవర్లుక్ అనమాట, సరిగా పట్టించుకోలేదన్నమాట. ఈ యొక్క టిగ్రీస్కి సంబంధించినటువంటి ఈ యొక్క క్లిష్టమైనటువంటి చరిత్ర గురించి ఆయన పెద్దగా పట్టించుకోలేదన్నమాట. ద మౌంటియస్ రీజియన్ దట్ షేర్స్ ఏ లాంగ్ బోర్డర్ విత్ ఎరిట్రియా was the base of resistance against the military dictatorship in the 1970s 80s. అంటే ఈ యొక్క ఏదైతే ఉందో మౌంటైనస్ రీజియన్ అనమాట, పర్వత ప్రాంతం కలిగినటువంటి ఒక బౌండరీ అనేది ఎరిట్రియాకి అంటే ఒక సరిహద్దులాగా ఉన్నటువంటి ప్రాంతం అనమాట. ఇక్కడి నుంచే ఈ యొక్క మిలిటరీ డిక్టేటర్షిప్కి 1970-80 కాలంలో మిలిటరీ డిక్టేటర్షిప్కి వ్యతిరేకంగా ఇక్కడ కేంద్రీకృతమైనటువంటి బలగాలు అనమాట వీళ్ళందరూ కూడా, ఈ ట్రిగ్రీస్ ప్రాంతం అనేది. ద TPLF which fought the military regime for 16 years before ruling Ethiopia through a military coalition for 3 decades was not an easy pushover. అంటే ఇప్పుడు మనం కనుక చూస్తే ఇక్కడ ఏదైతే TPLF అనేది అక్కడ ఉన్నటువంటి బలగాలతో ఈ మిలిటరీ రిజైమ్లో ఉన్నటువంటి ప్రాంతంలో సైనిక పరమైనటువంటి పరిపాలన సమయంలో ఏంటంటే వాళ్ళు 16 సంవత్సరాలు అనేవి ఇథియోపియా గవర్నమెంట్ వ్యతిరేకంగా, మిలిటరీ వ్యతిరేకంగా కొన్ని అంటే 3 దశాబ్దాలుగా ఏంటంటే వాళ్ళందరూ కూడా కలిసికట్టుగా కోయిలేషన్ అనమాట, సంకీర్ణంగా ఏర్పడి వాళ్ళు పోరాడారనమాట. సో అంత ఈజీ అంటే అదే అంత ఈజీ పుష్ ఓవర్ అయితే కాదనమాట. ఇట్ రీట్రీటెడ్ టు ద మౌంటైన్స్, రీగ్రూప్డ్ అండ్ హిట్ బ్యాక్, ఫోర్సింగ్ ద ఫెడరల్ ట్రూప్స్ అండ్ దేర్ ఎల్లీస్ ఇంక్లూడింగ్ పారామిలిటరీస్ ఫ్రమ్ ఎరిట్రియా టు విత్డ్రా. అంటే ఇప్పుడు మనం కనుక చూస్తే ఇప్పుడు వాళ్ళందరూ కూడా ఇంతకుముందు ఎవరైతే అంటే ఆ సాయుధ బలగాలన్నీ కూడా విరమించుకొని రాజకీయ పార్టీలుగా మారిన వాళ్ళందరూ కూడా మళ్ళీ రీట్రీటెడ్, అందరూ కలిశారనమాట ఆ మౌంటైన్ ప్రాంతంలో. మళ్ళీ వాళ్ళు గ్రూప్గా వచ్చి ఇప్పుడు పూర్తిగా ఈ ఫెడరల్ ట్రూప్స్కి వ్యతిరేకంగా వాళ్ళు పోరాడుతున్నారనమాట. ఆ ఫెడరల్ గ్రూప్స్కి వాళ్ళ యొక్క మిత్రపక్షాలు అయినటువంటి వాళ్ళు అంటే ఇంక్లూడింగ్ పారామిలిటరీకి సంబంధించినటువంటి ఎరిట్రియా ప్రాంతం నుంచి వచ్చిన వాళ్ళకు కూడా వాళ్ళకి వ్యతిరేకంగా పోరాడుతున్నారనమాట. అక్కడ ప్రాంతంలో నుంచి వాళ్ళని వైదొలిగించాలని. నౌ ఆఫ్టర్ టేకింగ్ టిగ్రీ ద కీ టౌన్స్ ఇన్ నైబరింగ్ రీజియన్స్ ద TPLF జాయిన్డ్ బై అదర్ మిలిటీషియాస్ has threatened to take Addis Ababa, the capital city that is home to 5 million people, within weeks. అంటే ఇప్పుడు ఏమైంది, ఈ ట్రిగ్రీస్ అనేవాళ్ళు ఆ దేశంలో ఉన్నటువంటి ప్రధానమైనటువంటి నగరాలు, ఆ నైబరింగ్ ప్రాంతం, ఆ చుట్టుపక్కల ఉన్న ప్రాంతాలన్నింటినీ కూడా ఆక్రమించుకుంటున్నారు అనమాట. ఇప్పుడు ఈ TPLF అనేది జాయిన్ అయిన తర్వాత, ఈ యొక్క అదర్ మిలిటీషియా కూడా జాయిన్ అయిన తర్వాత ఆ దేశంలో ఉన్నటువంటి ప్రధానమైనటువంటి ఈ యొక్క అద్దీస్ అబాబా అనేది క్యాపిటల్ సిటీ అనమాట. అది ఒక 5 మిలియన్ల ప్రజలకి ఆశ్రయం ఇస్తున్నటువంటి ఒక నగరం అనమాట. ఒక కొన్ని వారాల్లోపే దాన్ని ఆక్రమించుకున్నారనమాట. ఇన్ దిస్ అటెంప్ట్ టు షేక్ అప్ ఇథియోపియాస్ పవర్ స్ట్రక్చర్ అండ్ క్రష్ ద ఫార్మర్ రూలింగ్ ఎలైట్స్, మిస్టర్ Abbas has unleashed a series of events that he is no longer in a position to control. సో ఇప్పుడు ఏంటి, ఎప్పుడైతే ఈ యొక్క ఇథియోపియా పవర్ స్ట్రక్చర్ అనేది పూర్తిగా దెబ్బతిన్నది, ఆ యొక్క ఫార్మర్ రూలింగ్ ఎలైట్స్ అందరూ కూడా దెబ్బతిన్నారనమాట. ఇంకా ఆ అబే అనే అతను మనకినా చూస్తే అతను అంటే కొన్ని అంశాలను విడిచిపెట్టాడు అనమాట. అన్లీష్డ్ కొన్ని ఈవెంట్స్ అనే వాటిని విడిచిపెట్టాడు అనమాట. ఎందుకని ఇంకా అతను రాజకీయంగా ఆ యొక్క దేశాన్ని కంట్రోల్ చేసే పొజిషన్లో ఇక ఉండడని అతను అర్థమయ్యి కొన్ని విధానాలను విడిచిపెట్టాడు అనమాట. వెన్ ద కంట్రీ మూవ్ టు ఏ పార్లమెంటరీ సిస్టమ్ ఫ్రమ్ military dictatorship in the early 1990s, it adopted a model called ethnic federalism, in which the regions largely divided on ethnic lines enjoyed some autonomy, while the federal government controlled by the TPLF focused on national unity, economic growth and defense. అంటే ఇక్కడ ఈ కంట్రీ అనేది ఈ యొక్క పార్లమెంటరీ సిస్టమ్ను ఏదైతే ఉందో
ఆ పార్లమెంటరీ సిస్టంలోకి మారిపోయింది. ఇంతకుముందు మిలిటరీ డిక్టేటర్షిప్లో ఉన్నటువంటి ఈ యొక్క విధానం అనేది పార్లమెంటరీ సిస్టంలోకి మారిపోయింది అనమాట. అంటే 1990s ఇది పూర్తిగా మిలిటరీ విధానంలో అనుసరించింది, ఇప్పుడు పార్లమెంటరీ సిస్టంలోకి మారిపోయింది అనమాట. వీళ్ళు ఎలాంటి విధానాన్ని అడాప్ట్ చేసుకున్నారు అంటే దత్తత తీసుకున్నారు అంటే ఎథనిక్ ఫెడరలిజం అనమాట. అంటే జాతిపరమైనటువంటి ఈ యొక్క సమాఖ్యవాదం అనమాట. ఆల్రెడీ మనం ఫెడరలిజం గురించి మనం పాలిటీ సబ్జెక్టులు చెప్పుకున్నామండి. ఈ ఫెడరలిజంలో డిఫరెంట్ టైప్స్ చెప్పామన్నమాట. రీజనల్ ఫెడరలిజం అని చెప్పేసి ఏదైతే కొన్ని రాష్ట్రాలన్నీ కలిసి సమాఖ్యగా ఏర్పడతాయి. ఇక్కడ ఏంటంటే మతాలకు సంబంధించి జాతిపరమైనటువంటి ఏదైతే ఉందో ఎథనిక్ పరమైనటువంటి జాతిపరమైనటువంటి ఫెడరలిజం అంతా కలిసి ఈ యొక్క ఫెడరలిజం జాతిపరమైనటువంటి వాళ్ళందరూ కలిసి కొన్ని జాతుల వాళ్ళు కలిసి ఒక సమాఖ్యగా ఏర్పడ్డారు కాబట్టి ఇక్కడ ఎథనిక్ ఫెడరలిజం అనేది ఏర్పడింది అనమాట. సో దీని కారణంగా ఏంటి అంటే లార్జ్ డివిడెండ్ అనమాట. ఎథనిక్ లైన్స్ ప్రకారం ఇక్కడ అన్నీ కూడా వర్గీకరించబడ్డాయి. అంటే మత ప్రాతిపదికన లేకపోతే జాతి ప్రాతిపదికన ఇక్కడ వర్గీకరించబడింది అనమాట. వాళ్ళకంటూ కొంత స్వయం ప్రతిపత్తి అనేది ఉంది ప్రతి ఎథనిక్ గ్రూప్కి కూడా. సో ఈ ఫెడరల్ గవర్నమెంట్ అనేది పూర్తిగా ఎవరు కంట్రోల్ చేస్తుందంటే టీపీఎల్ఎఫ్ అనేది కంట్రోల్ చేస్తుందన్నమాట. ఈ యొక్క తర్వాత ఈ యొక్క నేషనల్ ఈ టీపీఎల్ఎఫ్ అనేది దేని మీద ముందు దృష్టి కేంద్రీకరించింది అంటే నేషనల్ యూనిటీ జాతీయ ఐక్యత మీద, తర్వాత ఎకనామిక్ గ్రోత్ ఆర్థికపరమైనటువంటి వృద్ధి మీద, తర్వాత రక్షణ వ్యవస్థ మీద ఎక్కువగా కాన్సన్ట్రేట్ చేసిందనమాట, ఎక్కువగా దృష్టి కేంద్రీకరించిందనమాట. దిస్ మోడల్ వర్క్డ్ అట్లీస్ట్ ఫర్ ఏ డెకేడ్ యాజ్ ఇథియోపియా, Africa's second most populous country that was devastated by a famine in 1983-85, emerged as a East Africa's strongest economic powerhouse. సో ఇప్పుడు మనకు ఈ మోడల్ అనేది అంటే ఏదైతే ఈ యొక్క ఎథనిక్ ఫెడరలిజం విధానం అనేది దగ్గర ఒక దశాబ్ద కాలం పాటు ఇది కొనసాగిందనమాట. ఏది ఇథియోపియాలో. ఈ యొక్క ఈ ఇథియోపియా అనేది ఆఫ్రికాలోనే రెండవ అత్యంత జనాభా కలిగినటువంటి దేశం అనమాట. ఇది 1983-85 మధ్య కాలంలో ఈ యొక్క కరువు సంభవించింది, ఫ్యామిన్ అనేది ఏర్పడింది అనమాట అక్కడ. సో అంత ఏర్పడినప్పటికీ ఈస్ట్ ఆఫ్రికా దేశంలో బలమైనటువంటి ఆర్థిక శక్తిగా అది ఎదిగిందనమాట. బట్ ఎథనిక్ టెన్షన్స్ స్టార్టెడ్ resurfacing late last decade, and Mr. Abe, an ethnic Oromo, was chosen to put the country back on the trajectory of growth and stability. సో కానీ ఈ యొక్క ఎథనిక్ టెన్షన్స్ అనేవి అంటే జాతిపరమైనటువంటి ఈ యొక్క ఏవైతే ఈ యొక్క అంటే ఏదైతే అసందర్భమైనటువంటి ఇబ్బందికరమైనటువంటి పరిస్థితులు అనేవి ఈ యొక్క లేట్ లాస్ట్ డెకేడ్ అనమాట. అంటే ఈ లాస్ట్ డెకేడ్ చివరలో కొంతవరకు జరిగినాయి అనమాట. ఈ అబే అనే అతను ఎవరంటే ఎథనిక్ ఒరోమో తెగకు చెందినవాడు అనమాట. ఆ ఒరోమో తెగకు చెందిన అతను ఏంటంటే ఈ కంట్రీని మళ్ళీ తిరిగి సాధారణ పరిస్థితిలోకి గ్రోత్ స్టెబిలిటీలోకి పెట్టాలని ట్రై చేశాడు. బట్ హీస్ మూవ్స్ టు సైడ్ లైన్ ద టీపీఎల్ఎఫ్ triggered a bigger political crisis which eventually led to the war in Tigray. అంటే ఇతను అన్నీ బాగానే చేశాడు కానీ నేను ఏం చేశాడంటే ఈ టీపీఎల్ఎఫ్ అనే గ్రూప్ని పక్కన పెట్టాడనమాట. ఆయన సైడ్ లైన్స్ అనమాట పక్కన పెట్టి దాన్ని బహిష్కరించిన కారణంగా అదే ట్రిగ్గర్ మొదలుపెట్టిందనమాట, ఈ రాజకీయపరమైనటువంటి సంక్షోభాన్ని మొదలుపెట్టిందనమాట. సో ఇప్పుడు ఇది ఏమైంది పూర్తిగా ఈవెన్చువల్గా ఆ చిన్న సమస్యలు అనేవి పెద్దగా ఒక యుద్ధంలాగా తయారైంది ఈ ట్రిగ్రీ ప్రాంతంలో. మిస్టర్ అబే ఈజ్ నౌ ఆన్ ద డిఫెన్స్. సో ఇప్పుడు అబే అనే అతను ఏంటంటే ఇప్పుడు రక్షణాత్మకమైనటువంటి ధోరణిలో ఇప్పుడు అతను కాపాడుకోవాలి, దేశాన్ని కాపాడుకోవాలన్నమాట. ద మూవ్ టు టేక్ కంట్రోల్ ఆఫ్ టిగ్రీ హ్యాస్ ఫెయిల్డ్. అతను తీసుకున్నటువంటి నిర్ణయం ఏదైతే ఉందో టిగ్రీస్ని కంట్రోల్ చేయాలనే నిర్ణయం అనేది పూర్తిగా వైఫల్యం చెందింది. ఇఫ్ హీ స్టాప్ ద మిలిటరీ ఆపరేషన్స్ నౌ ఇట్ వుడ్ బి సీన్ యాజ్ వీక్నెస్ అండ్ ద రెబల్స్ ఎంబోల్డెండ్ బై దేర్ రీసెంట్ విక్టరీస్ అండ్ పొలిటికల్ సపోర్ట్ దే గెయిన్ ఫ్రమ్ అపోజిషన్ గ్రూప్స్ కుడ్ మార్చ్ సౌత్వార్డ్స్. అంటే ఇప్పుడు ఏదైతే ఉందో అతను కనుక వెనక్కి తగ్గి ఆ యొక్క ఆపరేషన్ తగ్గి అంటే ఆ టిగ్రీస్ వాళ్ళకి సమస్యలు ఆ ప్రాంతంలో ఈ టీపీఎల్ఎఫ్ అనే దాన్ని బలోపేతం చేశాడు అనుకోండి, వాళ్ళ యొక్క కోరికలు నెరవేర్చాడు అనుకోండి, అప్పుడు అతని యొక్క బలహీనత అనేది బయటపడుతుంది అనమాట. వాళ్ళు ఇంకా ధైర్యం తెచ్చుకొని ఏం చేస్తారు, అపోజిషన్ పార్టీతో చేతులు కలిపి ఇంకా అక్కడ ఇప్పుడు దాకా నార్థన్ ప్రాంతంలో ఉన్నటువంటి ఆధిపత్యాన్ని సౌత్ వార్డ్స్లో కూడా వాళ్ళు బలోపేతమయ్యే అవకాశం ఉందన్నమాట. An all-out civil war would be disastrous as it would open old ethnic wounds. అంటే ఇప్పుడు ఈ యొక్క సివిల్ వార్ అనేది మనం కనుక ఇంకా వినాశనకరమైనటువంటి పరిస్థితులు అనేవి తయారవుతాయి అనమాట. అంటే పాతదైనటువంటి ఎథనిక్ జాతిపరమైనటువంటి కొన్ని పుండ్లనే ఉన్నాయి, గాయాలనే ఉన్నాయి, అవి కనుక తిరిగి ఓపెన్ అయ్యాయి అనుకోండి ఈ సమస్య అనేది ఇంకా జటిలమైపోద్ది అనమాట. టు అవాయిడ్ సచ్ ఏ కెలామిటీ దేర్ హ్యాస్ టు బీ ఏ మ్యూచువల్లీ అగ్రీడ్ అపాన్ సీజ్ ఫైర్. సో ఇలాంటి సమస్యలు అనేవి తిరిగి పునరావృతం అవ్వకుండా ఇలాంటి కలామిటీ అనేది సంక్షోభం అనేది తిరిగి రాకుండా ఉండాలంటే మ్యూచువల్గా ఇద్దరు కూడా తాత్కాలిక సంధి కావచ్చు, కాల్పుల విరమణ అనేది చేసుకోవాలన్నమాట. బట్ నైదర్ సైడ్ హ్యాస్ షోన్ ఎనీ ఇంట్రెస్ట్ ఇన్ టాక్స్.
కానీ రెండు వైపుల నుంచి కూడా చర్చలకు ఎవరు ఇష్టపడట్లేదు అనమాట. ద ఇంటర్నేషనల్ కమ్యూనిటీ, పర్టిక్యులర్లీ ద ఆఫ్రికన్ యూనియన్, షుడ్ ప్రెస్ బోత్ ద రూలర్స్ అండ్ ద రెబల్స్ టు ఇమీడియట్లీ ఎండ్ ద ఫైటింగ్ అండ్ స్టార్ట్ టాకింగ్. సో ఇప్పుడు ఈ యొక్క ఇంటర్నేషనల్ కమ్యూనిటీ, ప్రపంచ దేశాలు కావచ్చు, లేకపోతే పర్టికులర్గా ఆఫ్రికన్ యూనియన్ అనేది ఏదైతే ఉందో వాళ్ళందరూ కూడా ఏంటంటే ఇద్దరి మీద ఒత్తిడి చేస్తున్నారు. ఎవరి మీద? రూలర్స్ మీద, దాంతోపాటు రెబల్స్ మీద, ఇద్దరి మీద ఒత్తిడి తెచ్చి మీరు ఇమ్మీడియట్గా ఈ యొక్క యుద్ధాన్ని ఆపేయండి, ఒకళ్ళ మీద ఒకళ్ళు తెలుసుకున్నటువంటి ఈ యొక్క మారణకాండను ఆపేయండి, చర్చల్లోకి రండి అని చెప్తున్నారనమాట. సో ఏం లేదండి, ఈ ఇథియోపియాలో ఈ యొక్క రెబల్స్కి ఈ యొక్క ఎవరైతే ఈ యొక్క రూలర్స్కి మధ్య పోరాటం అనేది జరుగుతుందనమాట. ఆ పోరాటం అనేది ఎలా ఉంది అంటే అక్కడ పాతకాలంలో ఉన్నటువంటి కొన్ని సమస్యాత్మకమైనటువంటి అంశాలను మళ్ళీ ప్రారంభించే విధంగా ఉందన్నమాట. అలాంటి పరిస్థితులు తలెత్తకుండా ఉండాలి అంటే ఇంటర్నేషనల్ ఏదైతే ఉన్నాయో ఇంటర్నేషనల్ కమ్యూనిటీ కావచ్చు, లేకపోతే ఈ యొక్క ఆఫ్రికన్ యూనియన్ చెప్పిన దాని ప్రకారం ఇద్దరూ ఈ యొక్క యుద్ధాన్ని ఆపివేసి వాళ్ళకు అనుకూలంగా ఉండే విధంగా చర్చల్లోకి వచ్చి వాళ్ళకి అనుగుణంగా ఉండే విధంగా చర్యలు తీసుకుంటే బాగుంటుంది అని చెప్తున్నాను అనమాట. సో ఇవండి ఈరోజు నా హిందూ ఆర్టికల్ ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వని ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.